이게 우연찮게 13억을 바꾸면서 별자리 하나가 남는 거예요. Yes! 잠깐만요. 영혼이 나간 적이 있어요. 그날 알바비도 안 받고 친구한테 오히려 고기를 사줬대요. 광고 촬영도 꽤 많이 했죠, 그죠? 좋아요, 죄송합니다. 좋아요, 죄송합니다. 좋아요, 죄송합니다. 아, 재채기가 V앱 할 때마다 재채기가 안 나와. 네모의 꿈, 아 언니 때문에 네모 집이를 할 네모의 꿈 들으면 거기가 한 Been to Elki's house, but we want to. Please invite us, Elki. Bless you. We've never been to Elki's house, but we want to. Please invite us, Elki. Bless you. 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 구워야 될 거 아니에요. Yes! Yes! 아, 너무 찝찝했어. 진짜 아니야 나 레아 존소리가 아니에요 레아는 네가 레아 존소리가 아니에요 존소리가 아니에요 존소리가 아니에요 레아는 네가 레아 진짜 너무 예쁘다. 영어로 돼 있구나. 영어로 검색하세요. 본인 파트로 우연찮게 13억을 바꾸면서 별자리 하나가 남는 거예요. 지금 궁금한. 이게 우연찮게 13억을 바꾸면서 별자리 하나가 남는 거예요. 지금 궁금한. 감정 얘기하니까 이게 심하죠. 굉장히 심해요. 이제 사람 이론이 맞는다. 멘트를 치고 가는 걸 못 봅니다. 이야, 치열하네. 뭔가 좀 주목받는다 싶으면 제일 치열하고. 전혀 재채기할 상황이 아니었는데 한까지 잘라. 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 이거, 이거야, 야바라바지. 발랄한 거, 좀 이 이거, 이거야, 야바라바지. 침무할 거. 아, 제가 나중에. 침무할 거. 아, 제가 침무할 거. 아이고, sorry. sorry. 유경, 영재. 유경. 야, 영재. 영재.
수 있겠습니까? 잘하실 수 있겠습니까? 입구에 들어가서. 제가 좀 많이 변했습니다. 연차가 좀 여러분, 재채기 한 거야? 평화를 바꾸는 안전한 가구를 만듭니다. 멜론. 렉스 스파크 한국 자동차 스파크 패키지 2016 상반기. 계란 다 먹으려고. 알았어. 이제 반말까지. 반말 진작에 했어. 한 거지 박사한테. 너 나 좀 만나자. 어? 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지 박사한테. 너 나 좀 만나자. 어? 나랑 헤어질 거야. 왜 저래? 갔다. 근데 그렇게 못했다는 게. 나 왜 그러냐? 자, 이제 라면. 아니, 근데 솔직히 라면 광고는 오 마이 갓. 라면 어우. 자, 뽀뽀. 시작.